హలో అండి, వెల్కమ్ టు సరితాస్ వాళ్ళు. ఈరోజు మీకు ఒక యూస్ఫుల్ టిప్ చెప్తానండి. టమాటాలు మనం తెచ్చుకున్నప్పుడు పండినవి ఉంటాయి కొన్ని, అవి కుళ్ళిపోవటం, ఆ పక్క వాటికి అవి మళ్ళీ అవి కూడా కుళ్ళిపోవటం ఇలా జరుగుతూ ఉంటుంది. అసలు టమాటాలే కుళ్ళిపోకుండా నిలవ ఉండాలి, ఒక వారం రోజుల దాకా ఫ్రెష్గా అలానే ఉండాలి అంటే ఈ విధంగా అయితే చేసుకోవచ్చండి. ఇది చాలా యూస్ఫుల్ టిప్. మామూలుగా టమాటాలు శుభ్రంగా కడుక్కొని బాగా తుడుచుకోవాలి, మొత్తం డ్రై అయిపోయింది దాకా తుడుచుకున్న తర్వాత మనం ఇలాంటి నూనె ప్యాకెట్లు వాడుతూ ఉంటాం. నూనె ప్యాకెట్లు మనం నూనె అంతా వంచేసిన తర్వాత ఎంతో కొంత నూనె అడుగున ఉంటా ఉంటుంది. ఆ నూనె ప్యాకెట్లు మనం ఉపయోగించి టమాటాలను అయితే నిలవబెట్టుకోవచ్చండి. ఈ విధంగా ఈ టమాటాలన్నీ నూనె ప్యాకెట్ కట్ చేసి దానిలో వేసేసుకొని కనుక ఇలా స్ప్రెడ్ చేసేసుకుంటే మొత్తం దానికి ఉన్న ప్యాకెట్ కొన్న నూనె మొత్తం ఇలా టమాటాలకి అయిపోయిద్ది. అయిన తర్వాత దీన్ని మనం జాగ్రత్తగా ప్యాక్ చేసేసుకొని మనం ఫ్రిడ్జ్లో అయినా పెట్టుకోవచ్చు, లేదా విడిగా పెట్టుకున్నా సరే నిల్వ ఉంటాయండి. దాదాపు ఒక 5-6 రోజులు అసలు ఫ్రెష్గా ఉంటాయి. ఫ్రిడ్జ్లో పెట్టుకుంటే ఇంకెక్కువ రోజులు కూడా నిల్వ ఉంటాయండి. మీకు ఇది నచ్చినట్టయితే, టిప్ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి.